you go, give it on. Anyone you say, anyone you say, anywhere. 안녕하세요. 울비동길입니다. 오늘은 저 멀리 진안 용담에 왔습니다. 용담 선박에 왔습니다. 드론만 한번 날렸던 곳이거든요. 오늘 한번 와서 촬영을 해야 되겠다 생각하고 있었는데 네, 오늘 오게 되었습니다. 유명한 것 치고는 오늘은 좀 조용합니다. 좀 약간 쌀쌀해집니다. 또 이럴 때를 위해서 오늘은 겨울엔 뭐 거의 필수죠. 오뎅 몇 개 주워 먹고
나머지 준비하고 본식을 먹도록 하겠습니다. 덜 익었는데, 많이 덜 익었는데 먹고 싶다. 일단 하나 먹어볼까? 생오뎅인데 약겠지. 맛있습니다. 밥 먹겠나 이러가. 역시 겨울엔 따뜻한 게 좋습니다. 유리를 안에 유리가 깨져가지고 어렵지 않게 구할 수 있어서 큰 놈 구해왔습니다. 신지도 새로 태워서 새로 해보도록 하겠습니다. 정밀한 작업이라 잡아져서 물을 좀 식히도록 하겠습니다. 네, 밥을 다 먹고 커피 한잔 하려고 합니다. 예상한 것보다 좀 춥습니다. 오랜만에 저번에 군이 갔을 때도 이 정도는 아닌데 춥네요. 그래서 그전에 뭐 확인은 아니고 그냥 알아보니까 오늘이 대한이라고 하네요. 대한. 제일 추운 날. 바로바로 뭐 얼음 얼고 그렇습니다. 지금 설이 내린 게 다 얼었어요.
좋습니다. 연기 나는 장작 벽오는 좋습니다. 그래도 따뜻하니까 이제 좀 봐줘야죠. 전라도 왔으니까. 춥다. 춥구마이 맞나요? 춥구마이. 바람까지 불었으면 끝장날 뻔했습니다. 지옥 캠프라고 유튜브도 하시고 게러지도 하시는 것 같은데 엄청 제가 좋아하거든요. 근데 여기를 자주 오시더라. 그래서 그런 것도 있고 먹어도 싶었고, 원래 그 촬영하시는 데가 저 안쪽인데 제 차로는 힘들더라. 가다가 그게 눈이 많이 와고 그래서 억수로 질퍽질퍽해서 제 차 가다가 중간에 뜰 것 같아요. 하체가 그냥 닿여가지고. 이런 거 보면은 진짜 갤로프라도 좀 높은 차를 타야 되는데 이 장작만 태우고 들어가야 될 것 같습니다. 오늘은 화목 날로 안 갈 거고 제 사랑 반살씩 갖고 왔습니다. 오늘 경보기 무조건 확인하고 벤틸레이션도 한 번 더 확인하고 요 입구 쪽에 조금 그 환기창 조금 열어놓고 그렇게 하면 될 것 같습니다. 여기 몇 도야 도대체? 영하 3도밖에 안 되는데 왜 춥지? 영하 3도면은 난로 없이도 뭐 할 수 있는데. 워낙 유명한 곳이라 사람 많을 줄 알았는데 추워서 그런지 역시 동계에 사람이 많아요. 오늘 촬영한 게 아마 다음 주 월요일쯤 올라갈 수 있을 것 같은데 참 빨리 지나갑니다. 영상 몇 개 촬영한 것 같지도 않은데 벌써 1월이 다 돼가는군요. 구정 연휴 잘 보내시고 한 번 더 새해 복 많이 받으십시오. 진짜 복 많이 받으십시오. 그래서 하시는 일 다 잘 되시고 아프신 분들은 건강을 찾으시고 집안에 힘든 일들이 있으신 분들은 다 좋게 해결되길 바랍니다. 다음 구정 지나고는 바이크를 타고 한번 나갈 것 같습니다. 바이크 타고 나가서 텐트가 하나 좀 있었으면 좋겠는데 그게 좀 아쉽습니다. TP 텐트 말고 백컨트리나 미니멀 웍스의 각진 형태의 쉘터들 있지 않습니까? 그거 있으면 형님 가기도 편하고 좋을 것 같습니다. 한 번 더 새해 복 많이 받으시고 멋진 한 해 되시길 바랍니다.
잘 잤습니다. 아침에 산책도 잠시 다녀오고 이제 밥을 먹으려 합니다. 간단하게, 과연 간단할지 모르겠지만 가면 새들이 많네요. 아, 베이컨너를 믿었는데 기름이 안 나오는 거야. 아까 와, 맛있겠다. 아, 맛있구만. 땅콩 버터를 엄청 좋아하거든요. 야, 조합이 될지 참 불안하지만 그래도 살짝 바르고. 와우. 고맙습니다. 맛있다. 아, 맛있다. 세 번 정도 하니까 확실히 몸에 있는 것 같습니다. 전에 뭐 영하 10도, 12도도 뭐 핫팩으로 견뎠긴 했는데 따뜻하긴 하더라고요, 핫팩으로도. 맛을 알아갖고 큰일입니다. 아유, 보기 좋네. 차 한잔 마시고 조금 쉬다가 조금씩 정리해서 출발해야 될 것 같습니다. 물이 조금 고소했나? 안에 깨가 하나 들어가 있네요. 이런. 아, 좋다. 아,
시간이 좀 되었는데요. 자, 후다닥 정리해 보겠습니다. 정리하고 아시죠? 노지 나왔으니까 간단하게 또 먼 길 가기 전에 간단하게 또 하나 끓여 먹고 가도록 하겠습니다. 자, 잘한 건 다 정리 끝났습니다. 뭐가 둥둥 떠댕기노? 잘 보겠습니다.